สวัสดีพี่น้องเอฟซี มื้อนี้ฝึกหมูให้กินหญ้าพี่น้อง ผมเกษตรพาเพลิน มาอัปเดตคือเก่า เรียกว่าฝึกให้เพิ่นกิน เนื่องจากอยู่ไฮ่นั่น หญ้าหลาย หญ้าหวาน หญ้าเนเปียหลาย ปลูกไว้นำขอบคะแนนสวนไฮ่นา ผมก็ลองเริ่มต้นจากให้กินนะ จากน้อยๆ ไปก่อน อันนี้ก็บ่เชิงว่าเป็นหญ้าดอกพี่น้อง เป็นไอ้นี่นะ เป็นกล้าข้าว พอดีว่าเห็นเขาเกิดอยู่ประมาณสักรอบบ้านนะ ข้าวที่หว่านให้ไก่กินนี่มันก็เล็ดลอดละ ถืกฝนก็มันงอก ก็เลยเอามาให้เจ้าน้องหมูนี่กินเบิ่ง ก็ปรากฏว่ากินดีพี่น้อง ถ้าพี่น้องท่านใดเนาะ เลี้ยงหมูลองเฮ็ดเบิ่งเด้อ เอาข้าวเปลือกเฮานี่แช่น้ำแล้วก็ปล่อยไว้ให้เขางอกให้ยาวประมาณจักคืบหนึ่งก็สามารถให้กินได้ ซึ่งก็น่าจะลดต้นทุนนะพี่น้อง ผมว่าน่าจะมีโปรตีนอยู่ดอก อันนี้ก็ให้กินหลายอยู่มื้อนี้ แม่ดำนี่พี่น้องเอ้ย อ้วนสมบูรณ์ พุ้นน่ะ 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 อย่ามาใกล้กล้อง เบิดแล้วพี่น้อง ให้กินประมาณสัก 2-3 กำใหญ่ๆ นี่ละ ลองเบิ่งว่าเขากินบ่ เขาก็กินดี ก็เดี๋ยวมื้อหน้าผมสิลองให้เขากินหญ้าเบิ่งพี่น้อง อันนี้ก็ มันก็ถือว่าหญ้าละ เป็น เรียกว่าเป็นกล้าข้าวเนาะ ที่เขางอกเลาะขอบบ้านขอบหยังซี้นะ ถืกฝนหว่างหนึ่งมานี่ ฝนตกออกก็เลยเอามาให้หมูกินเบิ่ง ก็น่าสิตอบโจทย์อยู่ นี่ก็ฝนทำท่าสิตกเด้ ฝนทำท่าสิตก ก็ว่าสิปรับปรุงคอกใหม่อยู่ ยามฝนมาสิ น้ำมันไหลเข้าคอกนะ มันเฮ็ดให้คอกนองน้ำ น่าสิเป็นมื้อหน้า มื้อลุนพุ้นละพี่น้องเอ้ย แต่ว่าโซนข้างในพุ้นบ่เป็นหยัง แต่ว่าโซนแม่ดำนี่มันสิมีทางน้ำมันนี่ หม่องโซนต้นปาล์มเนี่ย อันนี้ก็เป็นปาล์มพี่น้อง ปาล์ม ก็เอาแต่แทงลงมาบางหนึ่งหั่นละ สิเอาไปต้มแล้วก็ตำเอาน้ำมาคลุกกับไอ้มันหมากอิดให้เจ้าหมูเพิ่นกิน แต่ว่าลางมื้อก็ให้กินทั้งหน่วยก็มีนะ แล้วก็เป็นอาหารเสริม อาหารเพิ่มโปรตีนให้เจ้าหมู พี่น้อง อ้วนเด้อหมูนี่ กินปาล์มนี่ แต่ว่าถ้าพี่น้องสิเลี้ยงนี่ก็ด้วยน้ำมันปาล์มนะ ก็สามารถเลี้ยงได้เลย แต่ว่าอย่าให้เขากินหลายจนเกินไป เพราะว่าโดยเฉพาะหมูแม่มานนี่เพิ่นสิเฮ็ดให้ลูกในท้องสมบูรณ์ ยามเพิ่นออก แต่ว่าสิออกยากนะ มันสมบูรณ์เกินไป เพราะว่าปาล์มนี่มันเป็นพืชที่มีโปรตีนที่ว่าโดดเด่นนะ แล้วมันก็ตอบโจทย์กับหมูป่า หมูลูกผสม แต่ว่าเพิ่นกินนี่เพิ่นก็สิคายชานออกเด้ ชานนี่คล้ายๆ ชานหมากนี่ล่ะ มื้อนี้ให้กินไปแล้วตัวละครึ่งโล มาแบ่งให้แม่นี่กินแหน่ เอา มันเห็นหมูเคี้ยวดังกรอบกรอบกรอบ มันฮ้องดิ ตัวผู้นั่นก็เอาไป 4 เม็ด 3 เม็ด เอาไป ตัวผู้นี่กินบ่คายชานเลย ตัวผู้ นั่น นี่เจ้าปังผมนี่ อันนี้กินบ่คายชานเลยเขานี่ กินนี่ กลืนฮอดชานไปละเพิ่นเนี่ย อิ่มหนำสำราญ เจ้าปังนี่ล่ะ ตัวเฮ็ดยอดวิวผมเกือบ 500,000 แล้วพี่น้อง เกือบ 500,000 แล้ว ผมว่าบ่เกิน 3 วันดอก เดี๋ยวจะได้เห็น 500,000 วิว นี่แม่นี่ก็ว้าย อ้วนตุ๊ปูเลย เดี๋ยวสิว่าเป็น นี่ กินมันหมากอีด กับยอดกระถินต้นกล้วย ผสมกับฮำอ่อนนี่ อันนี้กินจนเดียมานี่ เดี๋ยวสิเอาออก เพราะว่าเดี๋ยวเพิ่นสิดูดถิ่มพี่น้อง เพิ่นสิขวมกะละมังเลยเด้ ถ้าอิ่ม ต้องเอาออก อันนี้คือมันเหลือสุดท้ายแล้วนะครับ มันเป็นรอบสุดท้าย ก็ซื้อมาใหม่แล้วล่ะ อันนี้เป็นรอบเก่า เป็นฮำที่ติดเข้าไปหลายๆ นะ พยายามเลือกฮำที่มีเข้าไปหลายๆ พี่น้อง ก็เป็นอาหารลดต้นทุนพี่น้องเอ้ย เลี้ยงหมูปลาลูกผสมนี่ ว้าย ถ้าไปให้กินหัวอาหาร คือหมูขาวนั่น ทุกข์เลยนะ ผมบ่มีนาขายดอก ก็ถามว่าให้กินอยู่บ่ ผมเคยให้กินอยู่เด้ ตอนที่เขาน้ำหนักโตประมาณสัก 25 โล คือช่วงนั้น ลองให้กินเบิ่งนะ มันก็เบิดไปอยู่สามกระสอบอยู่เด้ล่ะ ก็เลยว่ามันก็อวยอ้ายคือเก่า ก็เลยเปลี่ยนทาง ตอนช่วงนั้นกำลังผสมมันหมากอีดเนาะ มันก็บ่ทันได้เวลา ก็ลองให้กินเบิ่ง ก็มันก็ใหญ่ไวอยู่ ถ้ากินหัวอาหาร แต่ว่ามันมีต้นทุน เพราะว่าเลี้ยงระยะยาวนี่ มันต้องหาอาหารแบบง่ายๆ เลย ผมเน้นมันหมากอีดนะ ในการเลี้ยง ซึ่งมันต้นทุนมันก็ต่ำ เราก็สามารถเลี้ยงได้ระยะยาว เราก็สามารถที่จะเลี้ยงได้หลายหลายตัวในอนาคตนะพี่น้อง อันนี้ก็เป็นมุมมองส่วนตัวเด้อพี่น้อง อันนี้แล้วแต่ผู้ใดนะ ผมเองก็มือใหม่ ผมบ่ทันเก่งดอกนะ แต่ว่าพี่น้องท่านใดที่เลี้ยงประสบความสำเร็จก็ ผมเองก็เข้าไปเบิ่ง ไปศึกษาเรียนรู้กับพี่น้องหลายๆ ท่านที่เฮ็ดช่องเกี่ยวกับการเลี้ยงหมูนะ ซึ่งผมเองก็บ่ได้ว่าโดดเด่นเป็นพิเศษกว่าไผเนาะ เพียงแต่ว่าการทำคลิปนั่นก็เป็นหน้าที่ของ YouTube นะครับเนาะ เป็นหน้าที่ของคนเฮ็ดช่อง YouTube ก็มาอัปเดตพี่น้องนะ ให้พี่น้องเรียกว่าแลกเปลี่ยนประสบการณ์ความรู้ ความคิดเห็นนะ เพื่อเป็นแนวทางนะ ในการเลี้ยงต่อไป สำหรับวันนี้ผมเกษตรพาเพลินพี่น้องต้องขออำลาพายจากพี่น้องไว้แต่เพียงเท่านี้ก่อน พบกันใหม่ในคลิปหน้านะ สำหรับมื้อนี้เนาะ ขอให้ทุกท่านอยู่ดีมีแฮง ก็อย่าลืมพี่น้องฝากกดแชร์นำเด้อพี่น้องเด้อเนาะ ถ้าหากว่าเห็นว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์ให้เป็นขวัญกำลังใจในการถ่ายทำคลิปในครั้งหน้า สำหรับมื้อนี้ขอลาลงแล้ว บ๊ายบาย สวัสดีครับผม